กลายเป็นซั่ว ยอมเป็นทาสพวกเจ้าสัว เพื่อได้เงินไว้ใช้แส่ ประทังท้องให้อิ่มหนำแน่ ผัวบ่มีแห่งทุกข์ซ้ำ ลำบากแสนเข็ญ ทนละกำลำเข็ญ เพราะบ่มีคือชาวบ้าน พวกสำราญผู้เขามีเงินล้น เฮาคนจนอยู่ตามว่าง หาทำงานรับจ้างไปตามพื้นวาสนา ฟังเสียงพวกพ่อค้า ฟังเสียงพวกแม่ค้า เว้าถึงค่าเงินตกยุคเงินตรา ราคารถก็แย่ เฮาผู้เดินพื้น เศร้ามายืนแลจ้อง โอ้ย เศร้ามายืนแลจ้อง มองไปใสบ่สง่า ในตอนนี้ย้อนกล่าวถึงโสรัตตาม ได้มาสุขอยู่ยังกระทั่งพี่อยู่สำบาย ลืมหมดความเคียดคาย ตนเมียมารดา บ่เคยไปมาแวะแม่เจ้าของดอกคือเขา อาศัยเขาผู้เป็นน้อง คงสิไปเยี่ยมแม่ เฮาบ่ไปก็ได้ ของใส่น้องส่งถึงนะ เดี๋ยวนี้มาอยู่พึ่งบ้านหลังใหญ่เฮือนหลังสูง สิว่าลืมลุงอาเพื่อนฝูงก็ตามแนว ไผสิแซวไผสิเย้ยว่าลืมตัวก็ตามซ่าง ไผสิมากล่าวอ้างทั้งหูน้อย ข้อยบ่ฟัง ข้อยบ่ฟังนะ ลืมฮอดแม่ผู้อยู่ยังทั้งบ้านให้ขัดสน ลูกสองคนเอาควรลาม ผู้น้องสาวคงไปเยี่ยม เคยเตรียมของไว้หลายครั้ง ย้านเมียซังเลยเซาอยู่ เว้าไปหลาย เว้าไปโดน พวกหมู่เจ้ากะสิฮู้แล้วซังข้อย ว่าบ่ดีนั่นล่ะนะ ศรัทธา ว่าอีแม่เอ้ย ตั้งแต่จากบ้านจากซองมาหลายฟ้าหลายปีแล้ว หนีจากอีแม่จันทิมา มาแต่กี้แต่ก่อน ผู้ข้าก็เคยไปเยี่ยมไปยามตามคำมั่นสัญญาที่ให้ไว้กับลาวล่ะอีแม่ใหญ่ บัดนี้ได้มาเป็นเขยเศรษฐีแล้ว โอ้ย แล้วว่ามันได้สุขสำบายเอากระดอกกระเดื่อ ว่ามันสินั่งอยู่นอนกิน บัดนี้มันละบ่แม่นอีพ่อเอ๋ย อีพ่อ อบต. มันละปิ้นเผาขึ้น บัดนี้ในงานกันบ่ได้อยู่ได้เซาจักเทื่อ หาเวลาสินั่งก็บ่มี อีแม่ใหญ่มันคือโพดคือพ้อแท้ ก็ย้อนเพิ่นร่ำเพิ่นรวยเอากระดอกกระเดื่อเด้อ ซั่นดอกว่า บัดทีนี้แม่ใหญ่ เวลาไปเยี่ยมอีแม่ก็น้อยลง น้อยลง ห่างออก ห่างออก บัดนี้ข้อยก็บ่ค่อยได้ไป บัดนี้อีแม่ปู๊นละไปตั้งแต่ปีก่อน ปีที่แล้วพู้นละ อีแม่ใหญ่ หลังวันแม่พู้นละ ไปเงินทองก็บ่ค่อยได้ให้ลาวปานใดดอก เมียข้อยขี้ถี่ ขี้ถี่ อีว่าแต่แม่ใหญ่มาโพดมาพ้อเอากระดอกกระเดื่อแท้ เงินติดถุงเฮาแต่ละพันก็บ่ได้เด้อ โอ้ย ถามเช้าถามแลงไปไสเบิดพะนะ มื้อนั้นข้อยก็เลยลอยเอาไป 500 อีแม่ใหญ่เอ้ย ได้เงิน 500 แล้วฝากลาวไว้ อีแม่เอ้ย ซั่นดอก เจ้าค่อยใช้ค่อยประหยัดเอาเด้อ ลูกเต้าหายาก เงินทองของเขาก็ได้ ส่วนสิได้ 500 เจ้าใช้จักปีหนึ่งพู้นเด้อ แม่ข้อยว่าจังซี่ แม่ เอาไว้แล้วก็เลยกลับบ้านกลับซองมา หลังจากนั้นบ่ได้ไปเยี่ยมไปยามจักเทื่อ คิดว่าบ่น่าสิเบิดดอก ปานนี้ก็ได้ เงิน 500 ก็ได้เนาะ ผ่านมาเป็นปีแล้วล่ะ ซ่างหัวแล้วเถาะ อึดอยู่อึดกินก็ไปวัดไปวา หากินนำเพิ่นก็ได้ดอก ข้อยว่าจังซี่ บ้า มื้อนี้โอกาสดี อันไอ้วาดเมียผู้ข้าก็บ่อยู่ พ่อเฒ่าก็บ่อยู่ เพิ่นไปหาเก็บเงินดอกเงินดวงอยู่ทางนอก อีแม่ปล่อยผู้ข้าเฝ้าบ้านผู้เดียว บ้า บรรยากาศคือดีคักแน่แท้ มื้อนี้อากาศครึ้มๆ มาคิดฮอดอีแม่แน่ เว้าแล้วก็ได้ พระคุณของแม่ยากแท้เปรียบปาน นั่งอยู่ฮ่มไม้หน้าบ้านร้องเพลงเล่นคำกวนไป เพิ่นสั่งบ่มาลึกตึกตาขึ้น เอาไปใส่มันจักบาทซะเนาะ เอา แม่นผู้ใดมุกไม้มุกไม้มาบัดนี้เนี่ย พุ้นน่ะ พุ้นเตี้ยมอกตอกมอกตอกมาติบัดนี้เนี่ย แม่ใหญ่เอ้ ย จักข่อยสิว่าจั่งใด สาธุ ขอบคุณ อันว่าข่อยกับ เอาน่ะ นั่น นั่น บ่แม่นสุมควันลงแล้วติเฮา ใกล้แล้ว เฮาฟ้าวละฟ้าว โอ้ย แม่ใหญ่เอ้ย ตั้งแต่ข่อยกับไอ้โสกับแม่นั่นตกลงปลงใจกัน ข่อยก็มาอยู่เป็นไพร่เศรษฐี แม่ใหญ่เอ้ย แต่ละมื้อแต่ละเว็นก็บ่ได้เฮ็ดหยังดอก ปล่อยตายตั้งแต่เงินดอกแม่ใหญ่ ทุกวันนี้กลายเป็นเจ๊มาริกาเงินดอกซะเด้ บ้านใกล้ชิดติดกัน บัดตั้งตาเลี้ยวเมาเมาแมวแมวอยู่นี่เป็นลูกหนี้ฉันทั้งหมดนะยายนะ ซุมื้อนี้นั่นบ่ได้เฮ็ดหยัง นั่งเก็บตายตั้งแต่เงินดอกแม่ใหญ่ ผู้ลางคนก็มาเสียเงินดอก ผู้ลางคนก็ไล่ยากยาก ผู้ลางคนก็ไล่ง่ายง่ายซะเด้แม่ใหญ่ มา มื้อคืนก็ฝันเห็นอีแม่อยู่ดอก ข่อยคิดพ้ออีแม่ข่อยก็เลยว่าสิไปบ้านไอ้โส ย่างมาฮอดหน้าบ้านแล้ว โอ้ย เป็นจั่งใดน้อ สิปรึกษากับอ้ายว่าให้อ้ายไปเบิ่งอีแม่จักบาดเบิ่งจักคาเบิ่งก่อนนะ ไอ้โส พี่โส อันแม่นผู้ใดมาขายบักโม่ฮ้องโยงยามอยู่บัดนี้ เอาแม่นหยังเนาะบัดนี้เนาะ บ่มีเวลากินเด้อบักโม่เด้อ มื้อนี้มากินบ้านเจ้าภาพ บืดบ่อยากเต็มอึ้งตึงอยู่ บ่ซื้อบักโม่ บ่ซื้อ บักโม่ฉีดยาต้องไปไกลๆโลด ฉันมีนามว่าฮิโนกิ ฮิโนกิ โนกิได้ จ้า เจ๊มาริกานี่แหละคุณพี่ ห่วย ได้ยินไหม อยู่ในเฮียนไหม คันอยู่กรีกคือสิบ่ฮู้ จะฮู้แล้ว มารับน้องหน่อย ออกไปทางนอกเบิ่งก็ได้แงะออกมาจากบ้านก็ได้ อยู่ในเฮียนในซองไหมน่ะ โอ้ย ซองหน้าซองหลังเสียงเว้าวันๆ คับไข่คับคาด เสียงเตี้ยๆ มอกตอกมอกตอกมา เอา อยู่บ้านไหมคุณพี่ อยู่บ้านไหม เออ อยู่นี่ละ อยู่นี่ เข้ามาซะก่อนละ เข้ามาซะก่อน ผู้ใด เข้ามาใกล้ๆ เบิ่งกันนะ คนมาเฮียนมาซานทำไมไม่ต้อนรับเนี่ยฮะ ก็บ่ทันเห็นหน้าเห็นหนวดเนาะ สิเป็นผู้ใดหันผู้ร้ายนั่นเด้ เอาเข้ามาพี้ซะก่อน เห็นหน้าเบิ่งตากันคักๆ เบิ่งกันนะ ดีแล้วคุณพี่ จำน้องได้ไหมเนี่ย เนี่ย จำน้องได้ไหม มาริกานะคะ มาริกาค่ะ เอ้ย แล้วว่ามันเสียงผู้ใดไปผู้อื่น ว่ามันพวกมาขายบักแตงโม ว่ามันพวกมาแพงเงินสันดอก มาพอกมาแพงได้จังใด จำน้องเจ้าของก็บ่ได้ติ มาริกาเด้พี่ อ้าว เสียงเจ้าคือเปลี่ยนไปเติบแล้วล่ะ บัดนี้มาเป็นไพร่เศรษฐี มันคือมั่งมีสีสุขสีสันวรรณะเปล่งปลั่งขึ้นคักแน่ปานนั้น ว้าย บ่มีสีสันวรรณะได้จังใด มาเป็นเขยเศรษฐีไพร่เศรษฐีบ่แห้งแล้ง ว้าย ทุกวันนี้นะเขาไม่ได้ชื่อมาริกาเหมือนเดิมแล้วนะ จะบอกให้นะ เอา ชื่อหยัง เปลี่ยนชื่อเป็นจังใดดูล่ะ ฮิโนกิรอยสักพุ้นแล้ว ฮิโนกิ จ้า ได้มาแต่ไสชื่อเนี่ย โอ้ย ผัวตั้งให้ ตั้ง มันมักหน้าข่อยซิกนี้คือจั่งฮิโนกิเนี่ย ว่ายน้ำมาตั้งแต่พุ้นน่ะ ญี่ปุ่น เอเชียพุ้นน่ะ พวกมันน้ำขยะสินี่ จ้า มันสกปรก มุดน้ำมาพ้อผัวกันเด้ ป้า คือ ได้ ทุกวันนี้เป็นฮิโนกิรอยสักซะเด้พี่ โอ้ ใส่นามสกุลนำผัวจ้า ฮิโนกิ จ้า อยู่ซอยใดเนาะฮิโนกิ โอ้ ซอย 5 นี่ล่ะ ซอย 8 หมู่ 8 นี่ล่ะ เอา ฮิโนกิ ฮิโนจะกะซ่างหัวมันตอนละ เออ เจ้ากะซ่างกล้าเปลี่ยนเนาะ เออ อยากอายให้ขาด อุ้ย อยากอายผู้ใด ผู้ใดกะเปลี่ยนได้คือกันตั๊ว ใส่นามสกุลผัวตั๊ว มาแฮ่งร่ำแฮ่งรวย บ่ฮู้จักติ จ้า เอา บัดทีนี้หิ้วของมามาลุงตุงนังวาง โอ้ย ข้อยก็นึกว่าแต่เจ้าสิบ่ท้วง นึกว่าแต่เจ้าสิบ่ถาม เฮ้ย มาหิ้วมาหลายอันหลาย อย่าง เอา หิ้วมาหลายปานนี้ อะจั่งซี้ อันมื้อคืนนี่ข้อยฝันเห็นอีแม่ซะแม่พี่ ฝันเห็นลาว เออ ฝันเห็นลาว ข้อยคิดฮอดลาวหลายหลาย แล้วไปอยู่ไสล่ะ โอ้ย ก็เลยว่าสิมาเยี่ยมมายามเจ้า ข้อยถือของมานุ่งมานั่งว่านี่ สิว่าให้เจ้าเนี่ยไปเยี่ยมไปยามอีแม่ให้ข้อยจักบาดเบิ่งแหน่ไปเพียง โอ้ จุดประสงค์ที่มาหาอ้ายมื้อนี้ นอกจากถามข่าวถามคราวความเป็นอยู่แล้ว ก็หิ้วของมาฝากมาต้อนอ้ายส่วนหนึ่ง แล้วก็สิให้อ้ายนี่นำไปฝากอีแม่อีกส่วนหนึ่ง ซั่นติ มาริกาเดี๋ยวนี้ ใช่ใช่ใช่ ปาดล่ะ เอ้ย อย่าว่าจั่งซั่นจั่งซี้ตั๊วเนาะ เรื่องอีแม่นี่ก็ได้ เป็นหยังพี่ อันอ้ายก็ว่าไปจั่งแม่นลาวนานตายเนาะ อ้ายว่านะ อาจจะไปเว้าจั่งซั่นได้จั่งใด สมันลูกนี่ละคุณ แต่สิไปแซงแม่เจ้าของตายได้จั่งใด ค้านไปยาม ไว้ไปยามดูเลยก็ได้ อ๋อ ไปโลดพี่ เฒ่าบ้าน เอาจั่งซี้ ของมาลุงมาลังมาอยู่นี่ ข้อยเอาฝากเจ้าครึ่งหนึ่ง เอาไปให้อีแม่ครึ่งหนึ่ง เออ แบ่งครึ่ง แบ่งครึ่ง เดี๋ยวตั๊วเนาะ คนละครึ่ง จ้า เฮ้ย อันฝากอ้ายนี่ก็บ่ดอก อ้ายสิเก็บไว้อยู่ล่ะ เก็บไว้ถ้าฝากเมีย เออ เออ เก็บไว้ แต่ว่าส่วนสิไปให้อีแม่เด้อ บัดนี้อ้ายสิเล่าสู่ฟังเด้อ สาเหตุ ว่าจั่งใดพี่ อ้ายไปบ่ได้ นี่ มันคาหยังเดี๋ยวนี้ มันจะสิมาไปบ่ได้เดี๋ยวนี้ ยากจั่งตาเห็น ผู้ใดล่ามโซ่เจ้าไว้เดี๋ยวนี้ บ่มีคนล่ามดอก เขาก็ปล่อยน่ะ แต่ว่ามันยากให้ก็ล่ามเลยล่ะเดี๋ยวนี้ โอ้ย มันสิยากหยังกะดอกกะแด้ ภาษาผู้ชายซื่อๆ มันสิมายากหยังส่ำผู้หญิงเดี๋ยวนี้ สิเว้าสู่ฟัง แม่นหยัง อีนางเจ้าน่ะมันโตหลาย เป็นหยังแม่ใหญ่บาด มันเป็นหยังเดี๋ยวนี้ เป็นไห้ เป็นไห้ เป็นไห้แนวใดเดี๋ยวนี้ เออ ขี้บ่ได้ตั้งก้อน บ่ได้อยู่บ้านอยู่ช่อง มื้อนี้โชคดีเด้อ อายุเจ้าจะมาเห็นหน้าเห็นตา เออ เป็นจั่งใดบัดนี้พี่ มื้อเช้านี่นะ ก่อนสิออกจากบ้านไปเนอะ เออ เอาเงินมาให้ 20 บาท เป็นจั่งใดบัดนี้ เอโซ ซั่นว่า เออ เงิน 20 บาทนี่เอาไว้ มื้อนี้อิ่มทั้งคนทั้งหมาเลย หมาตั้งห้าโตพุ้นน่ะ ให้อิ่มทั้งคนทั้งหมา เงิน 20 บาทนั่นน่ะ แม่ใหญ่วาดน่ะ มันคือโพดคือ โอ้ย มาสัวซ้ำนำบักกอนแท้ เจ้าเฮ็ดนำเขาบ่บัดนี้ ก็สิเฮ็ดจั่งซั่น มันให้เท่านั้น มันก็สิกินส่ำนั้นตั๊ว โอ้ย จะแม่นสัวซ้ำนำบักกอนอยู่นี่ เว้าไปเว้ามานี่ย้านเมียว่าซั่นเถาะ มันก็บ่แม่นปานนั้นดอก คือเขา อบต. บ้าน นี่ มาเว้าบ่แม่น ค่อยๆ คือจั่งพ่อใหญ่ อบต. แท้เนาะ ก็ให้เกียรติเขาซื่อ ๆ ให้เกียรติ ให้เกียรติ โอ้ บ่เป็นหยังดอกพี่ ไปมื้อนี้มื้อหน้าคุณค่าก็ส่ำกัน ไปโลด ไปให้มันลิกาซะเนาะอ้ายเนาะ ไปบ่ได้ดอกล่ะ ไปบ่ได้ อ้าว มันเป็นหยังกะดอกกะแด้แท้ ให้ไปเบิ่งแม่ซื่อๆ แม่ก็ได้ ไอ้วาดมันก็ไปโดนแล้ว เกิดจักหน่อยมันกลับลาวเต่าคืนมาบ่เห็นอ้าย มันสิเว้าว่าจั่งใด ตายซะแล้วบัดกลับมานั่น เอาตายก็ตายซะเถาะแม่ ถืกเนี่ย มันสิเป็นหยังอีหยัง ภาษาเมียซื่อๆ เจ้าของเว้าคำเดียวก็ได้หกคำก็ซ่างเขานั่นตั๊ว เจ้านั่นล่ะเป็นผู้ย่าผู้ญิง เจ้าบ่ค่อยได้ไปเยี่ยมยามอีแม่ อ้ายไปแล้วปีกายนี่ โอ้ย เศร้าๆ ว่าสิมาให้แม่เยี่ยมอีแม่ได้จั่งใด คันสิข้อยไปเองนั่น ข้อยบ่ได้มาต่าวหาเจ้าซ้ำพี่ ก็ย้อนว่าความยากลำบากนี่ตั๊ว จั่งได้อาศัยกัน สิยากอีหยัง เป็นผู้ย่าผู้ญิงน่ะ ว้าย บ่ยากได้จั่งใด ทุกมื้อนี้ข้อยเป็นเงินดอกพอแฮงแล้ว ข้อยปล่อยเงินดอก เงินกู้เงินดอก ซุมื้อนี้เขามาเยี่ยมมายามข้อยนี่ มันบ่มาหยัง มีหยังแต่มากู้เงินดอกข้อย ข้อยยากเงินดอก เจ้าเข้าใจบ่เดี๋ยวนี้ นางสะนั้นสะแลนนี่แม่นเบิดตินี่ ตาเรียกมอๆ แมวๆ เนี่ย ลูกนี่ฉันหมดนะเนี่ย แม่นบ่เนี่ยนี่ หัวดำหัวขาวหัวดอนหัวแดงเนี่ยนี่ ฮอดพ่อ อบต. พุ้นติ จ้า เอ้ย ร้อยละ 20 ส่งคืนจักเทื่อบ่ล่ะบัดนี้ บ่ เฮ้ย ไปเอานำข้อยนั่นน่ะ ข้อยนึกว่าตั้งแต่ข้อยเป็นพระเจ้าพุ้นตั๊ว บัดข้อยไปทวงข้อยซ้ำหมา โอ้ บัดไปหายืมละอ่อนปานผักหนึ่ง บัดไปถามละศูนย์ขึ้นปึ้งปึ้ง เครียดให้กันว่าติ แม่น นั่นตั๊ว จั่งใดก็ตามซ่าง เอ้ย เว้าไปเว้ามา มาสิไปอื่นไปไกล ไป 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 ไปให้ข้อยซะ ไปอ้ายไป อ้าว ยังว่าไปบ่ได้ ไปบ่ได้ อ้าว มันเป็นหยัง มันคือสิไปบ่ได้เดี๋ยวนี้สู ข้าแล้วยาก ยากแนวใดเดี๋ยวนี้ ยากแล้วอีวาด ยากแนวใดวาด ป๋าแม่มาถิ่มก็ได้ตั๊ว ภาษาเมียซื่อๆ นั่น เอามื้อละห้าคนก็ได้ตั๊ว โม่ มันหาง่ายคักแน่ปานนั้น หายากคือหยังนี่ ไปโลดโตด ไปโลด อย่ามา ว้าย อย่ามาซี้ซกซี้ไส้ใส่ฉันอยู่นี่เด้อพี่เด้อ อย่ามาปัดมาป้องใส่แต่น้องผู้เดียว อาจจะสิ คันเจ้าบ่ไป ข้อยก็บ่ไปคือกัน เตะแม่มันถิ่มโลด ภาษาแม่ซื่อๆ นั่น เรียกก้อนเดียวนั่นน่ะ คันเจ้าบ่เบิ่ง ข้อยก็สิบ่เบิ่งคือกันนั่นตั๊ว อีนี่ละคุณ เอา สิมาเว้าให้ข้อยนี่ละคุณแท้ ซัวซ้ำนำมาก่อนแท้ ปาดเถอะ เว้าดีๆ หยุดเลย เปเตะลงดางเด้อ ข้อยสิบอกให้เด้อพี่เด้อ เหยียบไผเตะไผ เหยียบเจ้านั่นแล้ว ปาดที่ ข้อยสิมาสะออนปานนั้น ภาษาหน้าพ่อบ่เนี่ย หน้าจั่งซี้แม่ ข้อยสิบอกให้ มาหาเรื่องติมื้อนี้ ก็มาหาเรื่องพอแฮงแล้วล่ะ ปาด หาเรื่องบ่หาเรื่องก็ซ่างล่ะ คันเจ้าบ่ไป ข้อยก็บ่ไปคือกัน ต่อไปนี้ เจ้ากับข้อย ข้อยกับเจ้า ตัดญาติขาดมิตรกันเลย ไผเป็นพี่ ไผเป็นดอง ไผเป็นน้อง ก็บ่ต้องไปเบิ่งกัน ตายนี่ดักๆ แด้ๆ เมารถ 10 ล้อมาให้กูเบิ่ง มึง กูก็สิบ่มา กูก็สิบ่มา บักโสหัวล้าน ว้าย มึงสิมากล้าว่าจั่งซี้ ให้มึงนอนตายซักเดี๋ยวๆ เดี๋ยวๆ นี่ กูก็สิบ่มาเด้อ กูสิบอกให้เด้อ ตัดญาติขาดมิตรตั้งแต่มื้อนี้เป็นไต้โกนเป็นต้นไปเด้อ บักโส หมายความว่าตัดญาติขาดมิตรกัน พี่น้องป้องไปบ่ มึงอย่ามาซี้ กูซี้คืนนะ จะบอกให้ บ่มึงซี้ กูขีดเส้นไว้ เออ ขีดเลย ขีดไว้ว่า นับตั้งแต่มื้อนี้เป็นต้นไป คันว่า แม่นหยัง ผีก็บ่ไปเผาแม่นบ่ เออ เงาก็บ่ต้องเหยียบคือกัน เงาก็บ่เหยียบ เออ คนตายมึงจะไม่เฮโลบ้านกูนะ ว้าย กูบ่สารเล่นเฮโลนะ กูสิเล่นแม่มันไพ่พุ้น คือเก่ามึง ไป ไปแท้แล้ว บักโสหัวนั่น บ่ต้องมาไล่กูดอก ไป เดี๋ยวนี้มึงจะอยู่โดน ปัดโทษ ปัดโทษ อีแม่มาสั่งรอยเบาหวานกูขึ้น ไปก่อนเด้อ เจ้าอยู่ ปาน แต่ไปได้กี่อดสาไป มันตายกินแต่ปานนี้ก็ได้ ยากเลยอีแม่จันทิมาเนาะ ตายก็บ่ตาย ห้ามยากจนให้ลูกให้เต้าผิดกัน นี่มีไง หลังจากนั้นอีแม่เอ้ย ทั้งโสรตะและมาริกา ก็ตัดญาติขาดมิตรกัน บ่ไปเยี่ยมไปยาม สายสัมพันธ์ของพี่น้องทั้งสองก็ขาดสะบั้นลง นับตั้งแต่มื้อนั้นเป็นต้นมา ก็มี ณ กาละครั้งนั้นแล บัดนี้จะได้กล่าวถึงแม่จันทิมา ซมซานมาบ้านของลูกชายตน ถามผู้คนว่าบ้านหลังนี้แน่ๆ พอก่อนจะเข้าถึงในประตูบ้านจึงมองออกไปสำรวจ คนเว้าก็ว่าเฮือนหลังนี้ คือยังซ่องมีศักดิ์ศรี มีหน้ามีตา คือยังหลังใหญ่แท้ ป๊าบ เห็นนั่งอยู่พุ้น สิบ่แม่นอยู่บ่ เฮ็ดหัวล้านมาเคิกอยู่พุ้น โสรตะ ลูกหล่าเอ้ย สำบายใจมัน กลุ้มใจจริงๆ เสียงผู้ใดบัดนี้มาเว้าว่ากวนประสาทอีกคักแน่ ปานนั้นแท้ อีหนึ่งไปผู้หนึ่งมาแท้บัดนี้เนี่ย บ่มันสวนกันอยู่กลางทางนั่นบ่ แม่นไผ โสเอ้ย ง่วงมาพี้นี่ แม่นผู้ใดเนาะนั่น ยืนหันหลังจอบซอง สิลักของสันติคือแล่หน้าซองหลังข้างใน หิวมาลุงตัวนั้นแม่นผู้ใดเนอ โอ้ย กะเบิ่งนี่ล่ะ อย่ามาพี้ มาพี้ มาต้อนรับ มาเบิ่งเอานี่ล่ะ เอ้ย แม่เมื่อย เมื่อย สิไปต้อนรับได้จั่งใด เชื้อโควิดบ่ทันส่างทันซา อยู่หั่นซะก่อน อย่าฟ้าวเข้ามาใกล้ เชื้อโรคบ่ทันฆ่า อยู่หั่นซะก่อน แม่นผู้ใดเดี๋ยวเนี่ย โอ้ย แม่บ่มีโควิดโควอยดอก มีแต่ลิงฝีดาษนะ ยากแต่นำปูนำคนตาย มันเท่ากูนี่ก็ได้ เกิดเป็นพระเขยเศรษฐีนี่ก็ได้ เอาไปเบิ่งยาเข้ากับแม่ส้ม แม่นผู้ใดมาอีกบ่นี่ คือเป็นตายากแท้ ยากออกมาพี้นี่ มารับมาต้อนแม่นี่ล่ะ กูมาเจ็บท้องแท้บัดทีนี้ อีแม่ใหญ่ เจ็บท้อง เห็นหน้าผู้มาเยี่ยมมายาม กูมาเจ็บท้อง แม่บ่มียาเด้ล่ะ แม่มีตั้งแต่เอ็ม 150 กินแก้เจ็บท้องบ่ได้เด้ อันเจ้าตินั่นน่ะ โอ้ย ตัวเป็นๆ แม่นี่ล่ะเว้ย เบิดตอนเบิดตัวมันไม่ได้จันนั่นล่ะว่าตินั่น จ้า ว้าย เจ้าไปจั่งใดมาจั่งใดจั่งมาถืกล่ะอีแม่ อุ้ย คนเนาะล่ะ มันบ่แม่นใกล้อยู่ดิแม่ เจ้ามาได้จั่งใด ขี่รถเบิดเงินแล้วก็ย่างมา จะมีเงินค่ารถอยู่ติ ก็มีอยู่ ที่แรกมันมาฮอดอยู่ฮอดตลาด ฮอดอันตลาดอันนี่ล่ะ ฮอดตลาดอันลำปลายมาศนี่ก็เลยย่างเอา โอ้ อัน 500 ข้อยให้ไว้เบิดแล้วติเงินนั่นน่ะ โอ้ยหล่าเอ้ย แต่ปีกายเฮ็ดจั่งใดจั่งสิยังเนาะหล่าเอ้ย ซื้อ เป็นหยังข้อยหมู่จั่งประหยัดประใช้นี่ เป็นผู้เฒ่าผู้โถสิใช้หยังกระดอกกระเดือแท้ ข้าวน้ำซ้ำปลาไปกินอยู่วัดอยู่วา เพิ่นข้อยว่าจั่งซี้ ซื้อปลาทูไปวัดหมู่นั่นนี่ลูก มันบ่พอสิได้ บ้านใดเป็นงานเจ้าก็ไปกินไปหอบเอาไปหยังไปเสี่ยงไว้ไปซุกไว้ไปหยังสิโพดพอกระดอกกระเดือ มันบ่เป็นคู่มื้อเด้ล่ะหล่า ถ้าตายมันก็บ่ตายดี เอาแม่นจัก 2 โล 3 โล อย่างนี้ไปหมักไว้หมักไว้เป็นหยังมัน ฮู้จักเอา อย่าเว้าจั่งซั่น เว้านอกเรื่องนอกราวเลยลูก แม่มาหาก็สิบ่ดีใจติล่ะ มันบ่แม่นจั่งซั่นนี่อีแม่เดี๋ยวเนี้ย เอิ้นแม่เข้าไปในเฮือน แม่บ่ทันกินข้าวกินน้ำจักเม็ดเด้ล่ะ แม่หิว เดี๋ยวนี้ มาแต่ตี 4 พุ้นเด้นี่ ติ คิดฮอดคิดถึงลูกเต้าสิมาเยี่ยมมายามลูกซั่นติแม่เดี๋ยวเนี้ย วางซั่นล่ะ วางซั่นดา คือเอาของฝากของต้อนมาหลายถุงมาลุงตุงนั่งแท้ได้ บ่แม่นของฝากเด้ เว้าผิดเด้อนี่ แม่นหยังซั่นน่ะ ของใช้ส่วนตัวแม่ต้น ของใช้ส่วนตัว จ้ะ เอามาหยัง โอ้ย คันเป็นไปได้ก็สิบ่เมือ สิมาอยู่นำซั่นเด้ ว้าย เฒ่าอันนี้จะปากจั่งซั่น ถอนคำเว้าเดี๋ยวนี้สิมาอยู่จั่งใด ถอนบ่ได้ดอกล่ะ คันถอนมันเป็นงึกงึกงักงัก ว้าย อีแม่เอ้ย เจ้าอย่าเว้า เจ้าว่าจั่งซั่น มาเฝ้ามาเยี่ยมมายามลูก แล้วก็เฝ้ากลับลาวเต้าคืน สิมาอยู่นำจั่งใด กินนำจั่งใด มันเป็นไปบ่ได้ดอก อีแม่โซนเอ้ย บัดทีนี้เจ้าอย่าเว้าจั่งซั่น คือสิว่าจั่งซั่นล่ะลูกหล่า บ่ว่าจั่งใด แม่คิดฮอดแม่ก็จั่งมาหา แม่คิดฮอดแม่ก็จั่งมาหา ก็ฮักดีอยู่ดอก คนจั่งจ่าว่าเขาหอมท้องสังขารว่าสิมาอยู่อย่างน้ำหล่า อุ่นเสน่ห์บุญตัว แม่คิดฮอดเด้ล่ะ แม่จั่งมา เอ้ย อย่าต้องคิดฮอดเถาะอีแม่เอ้ย คิดฮอดอยู่บ้านก็ได้ดอก บ่ต้องมาฮอดพี้เห็นหน้าเห็นตาก็ได้ดอก คิดฮอดอยู่บ้านก็ได้ สิมาอยู่นำนี่แล้ว หรืออยู่บ่ได้ดอกอีแม่ กลับบ้านซะ เอ้า มันเป็นหยังจั่งสิอยู่บ่ได้ ฟังผมสิเว้าสู่ฟัง บัดทีนี้เจ้านั่น โอ้ย ให้อยู่เรียกก็แล้วตั๊ว แม่บ่ได้มากินข้าวเปียงปานนั้นตั๊วลูก เฮ้ย บ่มาเอา คือเก่า อิหยังจักอย่างจักแนวตั๊ว ตั้งแต่ลูกอยู่นี่ก็อยู่แบบหมอบๆ เด้ออีแม่เด้อ บ่มีสิทธิ์มีเสียงอิหยังเด้อ อันใดเป็นของเขาเบิดเด้อ เฮือนนาบ้านช่องเป็นของเขาเบิดเด้อ บ่มีสิทธิ์มีเสียงหยัง เขาว่าให้ซุมื้อเด้อแม่เด้อ ฟัง แม่บ่มาเอาที่ไฮ่ที่นาดอก มันก็คือเก่าแล้ว มาแจมคือเก่านั่นล่ะ โอ้ย จะมันมีแต่แนวยากเนาะล่ะคำเอ้ย บัดนี้ เอาจั่งละเด้อ คราวนี้ฟังว่าเกียมันดาเก่า จักว่าหนาวหรือว่าฮ้อน สิคุมผ้าห่มกระเทือน เป็นเขินเขิน คือจั่งมีแนวของฟ้องกระแสฝานเขาฟัง ความตั้งใจอยากเอาแม่ข้ามวัง เรือปัดหันกว้าง กว้างไม่พายง่ายงัดบ่ไป พอแต่มาฮอดใกล้เรือปันเต้าพาลุง สูสิไปแต่ทั้งขวาง รถห่วงใหญ่อะไรโลน เกิดสับสนในใจเรื่อย เฟือยน้ำมันมาพันจอง ปูดงาหนึ่งยังงาสอง ยืนมองหลังแล่นน้ำ สิเป็นบาปปวงหาไทย โสรตากะเลยปากบ่ได้ แนวเคยไม่กะยังข้าม คันสิไปถามแนวเคยไม่กะยังข้าม ทั้งเกรงใจภรรยาอีกพอตาทั้งสองกำเนี่ย คันแม่มาอยู่นำ กะย้านผีพังห่าง จั่งหาทางบิดเบือนแม่ คนเพิ่นหลายมากแท้ ขอย่อไว้ดอกที่สูง งนะ ฮู้อยู่ดอกว่าแม่ม่วงหวังมาเพิ่งบารมี แต่เต็มที่ในทางเฮาได้ปวดในหัวใจเต้น หวังสิเป็นสะพานข้ามให้มันดานได้ก้าวไต่บ่อนจอใส่ขาดสาม ก็เลยห่างระวังกลางแง คันสิไปกล่าวอ้าง โอ้ย คันสิไปกล่าวอ้าง จะต่อภรรยา กำพ่อตาทั้งสอง ซอยประคองมารดาไว้ แต่ในใจพันกลัวย้าน บ่กล้าหันดอกแม่ใหญ่หมอดจอใส่ขาดสาม ก็เลยย้านจังละถอย ตัดสินใจเรียบร้อย อ้อยเคยหวานกลายเป็นเฟือน บอกให้แม่หนีลงเฮือน ได้ยินบ่แม่ ไป อย่าว่าจังซั่นเถาะลูกเอ้ย สิให้แม่ไปอยู่ไส บัดแม่เลี้ยงพวกเจ้า คือแม่คือบ่ตีน้อยตีหลาย คือบ่ตียากลำบาก ก็แล้วแต่เจ้าสิไปไสแล้ว เจ้ามาทางใดเจ้ามาได้ เจ้าก็ต้องไปได้ พุ้น ไปอยู่นำอีมาริกาเศรษฐีใหญ่พุ้น อีเศรษฐีก็ดอกลูกสาวหลานเจ้าพุ้น ไปอยู่พุ้น อ้าว อ้อยเคยหวานกลายเป็นเฟือน บอกให้แม่หนีลงเฮือน ไปหาลูกผู้น้อง ผู้คองเปียงดอกมังมูน ไปหามันลิกาพวน เถาะเด้อแม่ ผมขอนำ อย่าว่าจำมันดานี้ลูก บ่มีคำเว้า อันเงินทองของเขา มันก็เป็นของเขา เงินคำข่อยบ่กล้าปอน ให้แม่ไปสาก่อน อย่าสุมาอยู่ยัง ถ้าฟังข่อยอย่าอยู่นอน สั่งเถาะน้อแม่สู โอ้ย สั่งเถาะน้อแม่สอน เฮาบ่ทุกข์กำพอใจ ให้แม่ไปอยู่นำน้อง ซื่อมันลิกาพวน เขาผู้มีมูลล้น ตั้งเป็นคนลูกหลานแม่ หน้าที่เขาสิเลี้ยงเจ้า อย่าหาเว้าว่าไรนี่เด้อแม่เด้อ คันเจ้าไปอยู่พวน สิมีสุขกว่าอยู่พี้ คิดในที่เด้อมันดา สรตาขอแนะนำให้เชื่อคำอย่าใจน้อย มันเต็มที่แล้วทั้งแควน เป็นเขยเขาให้คิดแน่ คิดข้างๆ เด้ออีแม่ ยากับลูกสะใภ้ บ่มีได้ดอกอยู่นอม เดี๋ยวสิเกิดหากอม มันแก้ยากบัดทีหลัง สรตาบ่ได้ซ้ำ แต่ว่ามันจำเป็นจังได้จาดอกคำนี้ ไปสาเตียมันสิฮ้อน ทางมันไกลแดนสิไล ให้เจ้าไปไวๆ อย่าสามาอยู่ยัง ให้ไปถอน บ่สะออนอีหยัง ไปออกไป แม่ไป ฟ้าวไป มันสิค่ำ ฝนฟ้าสิตก ค่ำคอเด้ ฟ้าวไป คันมุ้ยมองไป ไปนำหลวงพ่อ เพิ่นฉันเพลแล้วนั่น หลายวัดอยู่ บัดนี้ ไปนำเพิ่นโลด จักแปลงมาตายอีหยัง จันลากิมานนางเศร้า หัว นฮ้องแสนเศร้าอังโอรัน พอเป็นฟ้าผ่าแล้งลงมาพอกะบาน เอา อาสิมาโศกสันลำพันหยังอยู่นี่ แล้วบ่ได้หาตายใส่บ้านข่อยสิว่าจังได๋ล่ะบัดนี้ เบิ่งหัวกะคือดี บ่อาจเป็นไปได้ สกปรกหกเหี้ย เบิ่งน้ำหมากย้อยปากย้อย เป็นไฟลำไหม้ตามร่างกายเผากี่ซ้ำ กับตีด้วยไม้ขวานอัดหนักแน่นเติมโล จักแล่นมาให้ลูกหนักอกหนักใจเฮ็ดหยัง สิตายอยู่บ้านก็บ่ตาย ลูกเมียเอ้ย เจ้าสั่งไล่ไก่แม่คง ไป กับเต่าคืนมือ สิมาอยู่นำจังได๋ เฒ่าโถสกปรกก็สกปรก น้ำก็บ่อาบจักเทื่อน่ะ เห็นบ่นั่น เรื่องเสียเป็นขุยเป็นขุย เสียใจเด้อมารดานี่นั่งคนพะวงกุล คักละเด้อแม่ใหญ่เฒ่า ตกอับปาง ซ้ำไข่บน ซ้ำตกลงตกตม งมน้ำดินเกลือขี้ยา ตันตื่นอังอุรัน เบาหวานซ้ำบ่แดกคอตาย แต่มาจมดูกระเดือดแท้ คุณแม่มีหลาย หมู่พวกมันตายเบิดแล้วรุ่นเดียวกันนี่ หนักแน่นกว่าภูผา หาแนวซาเสมอเหมือนกับทอบุญ บ่ทอบุญดอกคุณทาน เป็นปาทอนน้ำนาย เป็นครูสอนให้ฮู้ก่อน เป็นผู้บอกเป็นผู้สอนให้หน่วยรู้และแลไต่มารดาไทย นั่งปลาลม สัวเจ้าสิออกนมทอง ประคองใส่บ่ไหลปะ นอนปางไฟกัดกินเกลือ เหื่อไหลกัดให้ย่อย มีบ่ถอย มีแต่หยาบหยาบขาว เอาไฟข้าง จนว่าท้องดังทอด น้ำกินกระต้น นี่มาทวงบุญทวงคุณเลยเถาะ อย่างแน่สันแน่น ว่าเลี้ยงลูกมาพายาก ว่าติอยู่ฟืนอยู่ไฟฮ้อนจังซั่นจังซี่ ว่าติกินข้าวใบเกลือ ว่าติ โอ้ย มันลำบากแท้ๆ เด้หล่า สัวพวกเจ้าสิใหญ่มา ตายแล้วกันสัว แม่เลี้ยงปานนี้ เฮ็ดบ่กิน ไปกินเฮ็ดหยังเขากับเกียนั่น ลูกหลานโอ้ย คำสัญญาเจ้าเคยเว้า ว่าบ่ฟังปากเอ้ย มันโดนมันก็ลืมตัวคำเว้าคำจาก็ได้ ถิ่มปอยมาถิ่มปอยตัว หลอกให้แม่รอคอย นับแต่วันแต่มื้อจนถึงเฒ่าได้ 1 ปี พวกเจ้ามาอยู่พี้ สุขเราละลืมลงเอง เคยเดินต้องแลบงอโคตร เจ้าบ่อายคนบ่ นี่ยาย เอาแม่ข่อยไปอยู่นำในเด้อนี่ครับนี่ น้ำ เอ้ยจัน ตา รำคาญแล้ว ปวนความสาวเหงาในสวงนั้นบ่สวง บ่ไปใส่ มีแต่กวางตันตื่นอังรอน ไฟ ฟ้ากะกว้างส่ำฟ้า นิ้วนักดวงกะคือดิน ส่ำเอาหินมาเขียนสวงถ่วงคอเอาไว้ เสียอันใดกะเสียได้ แต่เสียใจข้อยได้เว้าบ่ออก เสียใจอีหยัง ปานถืกหอกน้ำงาว ตันตื้นละสวงบ่เซา ก็แล่นตาย มันยังคือบ่อยู่บ้านพุ้น เขาว่ามันยากมันทุกข์ก็ได้ ทุกข์ใจเด้อ ฮ้องขึ้น ให้มันตายซะบ้านกูนี่ มันยากอีก บัดแม่เลี้ยงแม่คือบ่ตีพวกเจ้าพ่อน้อย มันคือมีตั้งแต่ปัญหา มีแต่ข้อแม้แท้เนาะลูก แม่นแล้ว แม่ผู้เดียวบ่ขันอาสาเลี้ยงได้ มันส่ำไก่บ่ขันเด้ลูก กูสิอ่อนซ้อนเลย ไปอยู่อเมริกาลูกเจ้าพุ้น เศรษฐีใหญ่พุ้น เขาเลี้ยงเจ้าบ่ได้ดอก เฒ่าก็เฒ่า แก่ก็แก่แล้ว บ่มีบ่อนบ่ ไปทางไหนก็ไปโลด แล้วคนเก่ามันเมื่อสิทธิ์ เบิดประตูเบิดหนทาง ลูกบ่คันลูกบ่ดีดอกคือเว้า ผู้เป็นแม่คนเฒ่า คันเข้าไปหาอีก เฮ้ย สิคันเข้ามาหยัง เชื้อโรค 18 อย่าคันเข้ามา ก็แฮ่งย้านอยู่ โควิดแฮ่งระบาด แม่บ่ทันได้กินข้าว เงินแม่ก็บ่มี นั่น ขอนำเพิ่นให้แกงผักขี้เหล็ก เบิดแล้ว ลูก เงินบ้านพี่บ้านน้องสิไปจกกระเป๋าผู้นั้นผู้นี้จังใด ขอนำแม่ยาย ขอเอาโลด ค่ายุกค่ายา พอได้ซื้ออยู่ซื้อกินเจ้า ไป เจ้าติดแม่ สิเอาเมียแท้อีหลีติลูกหลา ให้จ้าเว้า ว่าเบิ่ง น้ำน้ำ หล่า สิให้แม่ขึ้นเมือจังใด สิให้แม่ไปอยู่นำผู้ใดอีก เดี๋ยว เมื่อแม่จันทิมาได้ถูกลูกชายขับไล่เช่นนั้นแล้ว เมื่อลูกไม่ยอมรับเลี้ยง แม่จันทิมาจึงสัก ไปเฝ้าไปมันพ้น จร แต่ปานนั้นมันยังฮ้องไล่นำก้นอยู่ยายเอ้ย ไปสู่บ้านของลูกสาวคงสมปองดังใจหวัง ถ้าลูกสาวคนสุดท้องไม่เลี้ยง คงตายแน่ คงจะกลับบ้านเดิม พอไปถึงบ้านของลูกสาวมัลลิกาแล้ว จึงร้องถามออกไปว่า มัลลิกา มัลลิกาเอ้ย อยู่บ่ล่ะ นี่นะ นี่ละหนอโยม เทศจนว่าคอแห้ง กะทิงแดงกะบ่พอ ทั้งรีบพอกะบ่ให้อิ่มลอยกะบ่มี ตาบ่เมินติ น้ำมะพร้าวอันนี้ตั้งกระโจดอยู่นั่นดิ ซอย ซอย พี่น้องฟังซอย นกแต่แต่บินข้ามกกแค่ พักกะอยากกาแฟฮ้อนๆ อยู่เด้อแม่อ๋อ อยากนั่นอยากนี่แท้ เห็นอยู่นี่มีแต่น้ำเปล่าสองขวดไว้ล่ะ บ่มีสิบักพร้าวน่ะ ดูดเอาไปหยัง มีอยู่ หางเว้าใส่ซื่อๆ นี่ล่ะ เอ้ ไปสั่น เจ้าภาพอยู่ไหน ขอเสียงหน่อย เพิ่นยากอยู่ เจ้าภาพอยู่ไหน ขอเงินหน่อย เพิ่นอยากนำเคียนปลาเขาอยู่ล่ะเอ้ย เอาสิ บ่เป็นหยังดอกพี่ ขออนุญาตบาด แม่ใหญ่เอ้ย พัดตั้งแต่ข่อยกับไอ้โส ข่อยไปหาไอ้โสว่าให้ไอ้โสนั่นไปเบิ่งอีแม่แทนข่อยเนี่ยพะนะ โอ้ย ผิดกันย้อนอีแม่นี่ล่ะ ผิดกันย้อนผู้ใด ผิดกันย้อนแม่เจ้าของผู้เดียว ข่อยก็เลยกลับบ้านมา ข่อยก็เลยว่า โอ้ย เฮ็ดจังใดน้อ เฮ็ดจังใดน้อ ผู้ใดสิไปเยี่ยมไปยามอีแม่ให้ข่อยน้อบัดนี้น้อ อ้ายบ่เบิ่งข่อยก็สิบ่เบิ่งหัวปอดมัน สนแต่ภาษาอีแม่ผู้เดียวซื่อๆ ก็ได้คิดในใจสะดอกแม่ใหญ่ ว่าแล้วข่อยก็นั่งๆ อะ มาริกา เฮ็ดหยังน้อ แม่นหยังน้อ บัดนี้น้อ เสียงผู้ใดมานั่งอยู่หน้าบ้านข่อยน้อ บัดนี้น้อ มาริกาเอ้ย อะไรคุณยาย คุณยายมาอะไรคะ อยู่หน้าบ้านน่ะ มาเสียเงินดอกหรือมาเสียเงินต้นคะ อีนี่ก็เว้าไทยว่ะ ตั้งแต่กี้มันก็เว้าลาว มาทำไมคุณยาย มายามลูก มายามลูกเหรอ จ้า อะไรน่ะ อะไร มาทำไม อะไรตายปีกายโน่น อะไร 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 ไม่รู้ ไม่รู้ อะไรตายแล้ว อะไรคุณยาย มาทำไม มาหาใครเหรอคะ มาเลกา มึงจำแม่บ่ได้ติ เป็นหยังจักเว้าไทย เว้าเป็นคนคือยังคน เอา เว้าไปเว้ามา มาคือเสียงแม่ข่อยแท้แม่ใหญ่ อ่ะยาย เจ้าไปจังใดมาจังใด เจ้าเงยหน้าให้ข่อยเบิ่งจักบาดเบิ่งกันนะ เห็นบ่พี่อ่ะ โอ้ย จะมาเบิดแท้ เอา มึงบอกกูเงย กูก็เงย ตอนเฮ็ดจังใดหั่นก็เฮ็ด เอา ฟังไปฟังมา สีหน้าค่าตาเสมอคือแม่เจ้าของแท้ ข่อยสิลองใส่ เอิ้นใส่ลองเบิ่งจักบาดเบิ่งกันนะ แม่ เออ เอา บ่ได้แท้แม่เจ้าของแม่ยาย โอ้ย หากินตับกินปอดกินไตกินไส้กินพุงกินหัวกะบาดมึงเอ้ยเนาะ แม่ ไปกินแต่แนวดีๆ แต่เนาะ ตับ อันบอกเจ้าว่า ว่าจังเว้ามันอยู่นี่ จะไม่ได้เรื่องอันใดก็แม่จ๋า โอ้ย แม่ก็ เสียเด้อ กูบ่ได้เทศน์เรื่องหมาขาวเด้อมื้อนี้ แม่ก็มายามลูกยามเต้านี่ล่ะ เพราะพวกเจ้าว่าสิไปยามแม่ปีหนึ่งแล้วบ่ไป แม่ก็คิดฮอด แม่ก็บ่มีผู้อาศัย แม่ก็มาซั่นตั๊วเนาะ จ้า บัดนี้มาเห็นมาริกาแล้ว เห็นเฮือนมาริกาบ่แม่ หลังใหญ่ใหญ่เด้ เอ็นเอาตามานำสองหน่วยอยู่ เจ้าเห็นบ่น่ะแม่ ซื่ออยู่หน้าบ้านน่ะ มาริการอยสักน่ะ เจ้าเห็นบ่ เอ็น นั่นล่ะ ตระกูลมั่งตระกูลมีตั๊วแม่ บ่ได้มาเบิ่งรายชื่อเด้ล่ะ แม่สิมายามเจ้า แม่สิมาอยู่นำ เอา ฮะ สิมาอยู่นำ กะว่าสิบ่มีเด้นี่ ของหลายๆ เอามานี่ ห่วย สิมาอยู่นำมาริกาได้จังใด เฮือนมาริกามันมีสี่ห้าคน มันเต็มแล้ว เจ้าสิไปอยู่ไสบัดนี้แม่ อยู่ไสก็ได้ ถ้าทานไว้ไสก็ยังอัดได้ของตะกว่า โอ้ย เศร้า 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 คันเป็นจังซี่ แม่เจ้าเห็นบ่หนทาง เจ้ามาทางไหนเจ้าก็กลับทางนั้นไปซะแม่ ไป มาริกาบ่สูเลี้ยงเจ้าดอก มาริกา เจ้าอย่าว่าจังซั่น พี่ชายเจ้าก็บ่ขันอาสาเลี้ยง ตนเจ้าก็สิบ่ขันอาสาเลี้ยง น้องกับอ้ายสิบ่เบิ่งคือกัน มันสิเป็นไก่บ่มีขัน คือโบราณเขาเว้า อย่าสะว่าจังซั่นเถาะหล่า แม่สิบ่มีหม่องอาศัยเด้ลูก แม่คิดฮอด แม่จังมาหา ความสังขารว่าอยากมาอยู่นำพี่เด้ หรือบ่อยากขึ้นไป บัดนี้นะ นี่ละน้อยโยมน้อย มาริกาผู้น้อย โอ้ย กะสั่นกันสวัสด โอ้ ปานถ่านสิแตกมาง ยินคำอ้างดอกกาวอนนี่ ย่านสิเกิดเดือดร้อนนะ ตั้งแต่ก่อนย้อนความจน สิวนเวียนมาเฮ็ด เฮ็ดจังใดบ่หวั่นหัว โลกว่าคนมาด่านั้น อันนั้นกังตั้งโกด โพดมาได้ยิ่งล้นคะนิง พ่ออยู่บ่เศร้านะ แม่นางเอ้ย แม่เคยสอนปากเว้า คำเศร้านางจำจุด ยิ่งทุกบททุกตอน ถ้อยคำนางจำได้นะ เป็นหนทางเจริญยิ่ง เป็นความจริง ดอกแนวแน่ คำว่าพ่อหรือแม่ ลูกยังจำจื่อได้ บูชาไว้ยกถวายนะ แม่วนเวียนหาผู้ลา มันดีกาดอกถึงที่ แต่แม่คิดเบิ่งตี ลูกว่าบ่ถูกต้อง อย่ามาเว้านะ ให้เดินควงนั่นนะนะ แม่นาง แม่ เอาจังซี่ซะ คันเจ้าบ่ไปอีหลี คันเจ้าบ่หนีลงเฮือนข่อยอีหลี เอาจังซี่ สิให้แม่ลงจังใด แม่มาแต่ไกลปานนี้ล่ะ เจ้าก็เว้าบ่มีความคิด บ่มีความอ่าน บ่มีความรู้ตนศาสตร์แม่จักเม็ดเนาะคำเอ้ย ข่อยมีทางให้เจ้าไปอยู่แม่ ทางนี้ทางดีดี หม่องอยู่หม่องเซาก็ดีดีแม่ ข่อยสิให้เจ้าไป เจ้าสิไปอยู่บ่แม่ ดีก็บ่ไปอยู่ดอก ก็อยากดึก เจ้าอยากได้เจ้าก็ไปโลด ข่อยสิให้เจ้าไปอยู่นำพ่อใหญ่น้อยพุ้น ไป คันเจ้าบ่ไปก็ไปตายถิ่มทางใด เจ้าก็ไป ข้อยบ่โสเลี้ยงเจ้าดอก ไกลปานนี้ยังใจกล้านสันดานหมามาฮอดข้อยอยู่ ไป หนีลงเฮือนข้อยไป เจ้าสิไปตายทางใดเจ้าก็ไป นั่น ข้อยว่าตัวแม่บัว ข้อยว่ามันสิมีเหตุมีผลสิว่าให้ เจ้าสาบานกับแม่แล้ว ความเว้าว่าสิมาเอาแม่ไปอยู่นำ สัจจะไม่มีในหมู่คนรวย เจ้าสิมาทวงหยังกะดอกกะเดี้ย เลี้ยงมาพาเฒ่ามันก็พอแฮงแล้วตัว ภาษาแม่ซื่อๆ นั่นน่ะ อย่าไปเปกติละนางเจิดข้างสารคามผู้ใด ข้อยสิบอกให้เด้อ มาจมมามาแม่มแม่มแม่มหยังอยู่นี่ ความสาบานเว้ากับแม่ไว้ มันซ้ำแซงเจ้าของ มันสิงอขึ้นหลัง บัดหมู่เจ้าสิตกอับภายหน้าเด้ล่ะ มันบ่มีดอก บ่มีดอก ข้อยสิมาทุกข์มาจน ข้อยบ่มีดอก คนรวยยังไงเขาก็รวย รวย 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 ข้อยสิบอกให้ ไป คักละเด้อ ละเขานี้ แม่จันทิมาคนดี ก็เลยถูกลูกไล่ ไล่ปานนี้ก็ยังมาไห้อยู่ ฟ้าวหนีนั่นน่ะ โอ้ย บ่ดูหลังบ่ดูหน้า ปานเจอบ่วงดอกยางโกม หอบความหิวจึงค่อยคิดพ้อ ถืกลูกได้จึงถอยหลัง น้ำตาพองจึงลุกขึ้นยืนทรงตัว ลุกขึ้นนั่ง แนวพายเรือมาฮอดฝั่ง ลูกยันหัวเรือกระโดดขึ้น บ่ถึงซ้ำตาฝั่งชน สิมาทุกข์มาหากมายากมาหายหยังอยู่นี่ ลูกเต้าเขาได้ดิบได้ดีแล้ว สิมาโจงเขาลงหยังกะดอกกะเดี้ย คันทุกข์คันจนปานนี้ข้อยบ่เกิดนำเจ้าซ้ำแม่ เฮ็ดเมียงไก่บาดจนนะ เพี้ยนเจียเหียออกจนพี่ เลยบ่มีตัวขัน ย้อนไก่มันอิ่มโพดแหลม น้อเอ้ยน้อ นี่มือแก้ว ตามองเห็นบ่ได้บาย เป็นเจ้าของกะไรทาง หมามีหลายคนบ่ย้าน ย้อนหมาฮ้องเห่าบ่เป็น เห็นแล้วละบัดนี้ ยอเลี้ยงไก่บ่มีขัน ลูกบ่ขันอาสาลาม เพราะว่ามันบ่เข็นกู ข้าข้าวสารกูเพียน เพียงโทษได้น้องกักให้ อาศัยมันบัดเฮาได้ขันโกง ทางป่าทางดง เพื่อประสงค์ปลูกต้นไม้แต่งเต้ากะเพื่อกิน พร้อมตามผ้าสิ้นฟังใส่ไก่มันสวย ถึงข้าวสวย หนูมากัดสิ้นมีใหม่เลยเหมือดเกลี้ยง เลี้ยงลูกมากะหวังเพิ่ง เถิงยามสวยและไข่ป่วย ได้อวยหัวกระดูกกลาง เวลามวยแล้วกวยขัน บัดนี้ตกบ่อนบัน ลูกมาบันคอย หอมจนโซ บ่มีหยังกระดูกหนังติดเนื้อ เยียะจนเสียงตาสั่น หันใจตันอ้าปากเปล่า อ้าปากว่าสิขอข้าวน้ำลูกเจ้า ลูกหันหน้าดอกยังนี้ แม่ยายจันจุกสั่งมั่งปานมาคังคาคอ มีข้าวปั้น ย้อนว่าความกึ๊ดต่อ อยากกินหัวลูกน้อย ก็เลยจ่อยบ่อิ่มหนำเนี่ย คิดบ่ถึงอีกซ้ำ มาสิพลาดอีกหนสอง พี่บ่มอง น้องบ่สน จั่งแม่นสารบนหาย โยมกบฟังทั้งขาย มีไผเป็นคือลูกฉันบ่ ลูกถิ่มแม่ ลูกถิ่มพ่อ มีบ่น้อ อยู่บ้านนี้ โอ้ ลองคิดว่าเบิ่งดู มีบ่แม่ใหญ่ อันลูกเต้าพวกหมู่เจ้าไห้แม่ไล่ฆ่าแม่หนีจั่งซี้ อยากอายเพิ่นบ่ล่ะ เพิ่นว่าบ้านนี้บ่เคยมี เบิดบ้านเบิดเมืองเขาบ่มี มีเจ้าผู้เดียวมาแจมเพิ่น อยากอายผู้ใด บ่ได้หัวปอดปานนั้นเด้อ บ่ได้ซื้อข้าวให้ข้อยกินพอบาทเด้อ ข้อยสิบอกให้ บ่ได้สะออนหัวปอดปานนั้น แม่ใหญ่เบิ่งมันเว้าดู ไป ฟ้าวหนี กินบ่ข้าวใบค้อนน่ะนะ อย่าสิแตกคือบ่แดกมาแต่บ้านพุ้น ลูกเอ้ย เจ้าสร้างเป็นจั่งซี้ ลูกของแม่ จั่งแม่นมันบ่ฮู้ มีแต่ไล่ใส่หัว หัวหาใส่กันเลยมี โลดบ่มีอิหยังและทางห้องเฮียง บ่มีของบ่มีข้าวเสี่ยวหยังไปเลี้ยงชีพ ท่านผู้ฟังนั่งอยู่นี่สงสารข้อยให้ปอนมา สิลาเมียบ้านเด้อล่ะ ไปโลด สิไปตายทางใดก็ไปโลด บ่มีน้ำหูน้ำตานำดอก สิฟ้าวไปในเปียง ลาเมียขอเงินจัก 50 บาทแหน่ลูก สิมาขอหยังนำข้อย ตั้งแต่อยู่ในงานบ่ทันได้พอร้อยอยู่แหม ฟ้าวหนีเฮียนเปียง เจ้าก็สิสุข สั่งกินเนาะลูกเอ้ย สิแม่นโศกหยังโศกคักกะดอกกะแด้แท้ แต่โศกปานนี้เจ้าภาพยังบ่ลุกใส่พอร้อยอยู่แหม ใส่โพดผู้ใดอยู่ โอ้ย ลาก่อนเด้อลูกแก้วผู้ผัวดอกฟ้า เจ้าผู้คอดควรสูง แม่สิหนีขึ้นบ้าน ไปเกือกตมอยู่คือควาย บอกไว้บอกให้นางหาย พอเดินท้องคนละเส้น ดวงตาเป็นคนละหน่วย ตากินน้ำกูละบวย กินกล้วยกูละคืม มีที่เปรียบมันเขาเหีย ลูกบ่หวานปลาสองบอง เจ้าเป็นหงส์มีปันกา เดาความกันบ่มีได้ ผู้เพิ่นใจดีนั้น ทอดเงินคำเขาปันปอน ท่านเสื้อผ้าอาภรณ์เจริญ สุขเด้อพวกเจ้าเนี่ย เจริญมันทุกๆคน ให้มีสุขอย่างล้นพ้นอีกชาตินี้ชาติใหม่จงสุขสม อย่าได้จนกันคือยาย ดังฉันดอกมันนี่ ลูกหลานมีให้หลายล้น ทุกๆคนนี่บอกให้ อย่าได้เป็นคือยาย ซ้ำเลี้ยงไก่ไว้บ่มีเท่ากูสิขัน แม่ยายจันกลับคืนบ้าน สถาน ประจันตะกอนบ่อนเก่า ฮอดแต่มาฮอดบ้าน บอดนานแล้ว เป็นจั่งใดเลยแม่ใหญ่ บ่เจ้าฟังจบแล้ว ควรเอาแนวบังแหน่บ่ มีบ่น้อบ้านหมู่เจ้า มาเอาไว้แต่เฮ็ดแนวเด้อแม่เด้อ บอกมันแต่งพาข้าวพร้อมมาเลยเด้อ เอา หลังจากนั้นแม่จันทิมาไปหาลูกชายก็บ่เลี้ยง ไปหาลูกสาวก็บ่เลี้ยงคือเก่า อายุต่อไปต่อมาแล้วเลยคิดน้อยอกน้อยใจตรอมใจตาย แม่ใหญ่ หลังจากนั้นท่านเศรษฐีก็ฮู้จักว่า เอ๊ะ มัลลิกากับโสรัตตาเป็นคนบ่ดับบ่ดี ก็เนรเทศพวกนี้ออกจากบ้านจากซอง ในที่สุด โสรัตตามัลลิกาก็เป็นคนทุกข์คนยาก ย้อนว่าเนรคุณอีแม่ใหญ่ เพิ่นก็เลยว่าเลี้ยงไก่บ่มีโตขัน ลูกตัวผู้ก็บ่ขัน ตัวแม่ก็บ่ขัน คือลูกชายกับลูกหญิง คำภาษาบทสาบาน บัดพ่อแม่เลี้ยงมาพายาก บัดเลี้ยงได้ บัดลูกเต้าใหญ่แล้ว เลี้ยงแม่พ่อก็บ่ได้ เพิ่นก็เลยว่าจั่งซั้น เป็นคำเปรียบเทียบอุปมาอุปไมยเด้ออีแม่เด้อ ก็จบลง หม่องใดมีคติก็จื่อเอาเด้ออีแม่เด้อ หม่องใดบ่ดีบ่งามก็เหยียบใส่น้ำ ย่ำใส่ตม ฟังบ่ดีนะ เอา หาเพิ่นฟ้าวอยากเทศน์เสียงร้องเสียงบ่บัดนี้ภาคสุดท้ายเด้อ สิพระเดชพระคุณท่านพระอาจารย์ วิธีเรียกดวงจิตวิญญาณเนาะ จักหน่อยเนาะ จักหน่อย เอาพาข้าวมาให้แม่ เด้อ พาข้าวออกมาทางหน้าธรรมาสน์เลย ญาติพี่น้องมาห้อมเตาทางหน้าธรรมาสน์ หม่องกองบุญเฮานั่นล่ะ เอิ้นกันมาเด้อ สิได้ว่าก่อน เชิญขวัญเชิญวิญญาณให้ โอ้ อันนี้พ่อฟังเดี๋ยว ละโจมเอามาโลด ฝ่ายผูกแขนเคยเฮ็ดไว้ แล้วก็เอิ้นลูกเอิ้นเต้ามาทางแม่บัวเด้อ ลูกเต้าเราก็อยู่ไส ญาติพี่น้องอยู่ไส เข้ามาให้เบิดเลย เอาเข้าไป เข้าไป เข้าไปทางใน ไปนั่งโฮมกันอยู่ เอานั่งอยู่นี่ก็ได้ นั่งอยู่นี่ก็ได้ ทางวงดนตรีพระอาจารย์ขอก่อนเดียวเด้อ ก็จบ เอานั่งอยู่นี่ก็ได้ อีกก่อนหนึ่ง พาข้าว เอาตั้งอยู่นี่ก็ได้ ลูกเต้าเราก็อยู่ไส ญาติพี่น้อง เข้ามา เข้ามา ลูกหลานเหลนโหลน เข้ามาให้เบิดเลย เข้ามา เข้ามา ปิดพัดลม เอาพัดลมออก หลวงพ่อเทศน์จบจังเทศน์ได้หลาย หลวงพ่อฟังนำ สิพาว่าขอขมาจักหน่อย แล้วกะเอิ้นดวงจิตวิญญาณของพ่อใหญ่น้อย ลอยศักดิ์ แล้วก็แม่หนูแอว แม่หนูแอว ลอยศักดิ์ อ่ะ บัดนี้จุดธูปขึ้นกำหนึ่ง จุดเทียนใส่ในพาข้าวดอกหนึ่ง จุดขึ้น จุดขึ้นเลยกำหนึ่ง แล้วก็จั่งค่อยแจกกันอีพ่อ ไปแจกกันผู้ละสามเส้นสามเส้น ไปแจกกันผู้ละสามเส้นสามเส้น ยามพระคุณเจ้าเพิ่นว่า มาเด้อ ลุกขึ้นผูกแขนพระคุณเจ้าทั้งสามรูปสามองค์อีแม่ เริ่มตั้งแต่อาตมาพี้ละอ้อมไปหาพระอาจารย์เพิ่นเด้อ จตุปัจจัยเงินทองเตรียมใส่ย่ามให้พระคุณเจ้านำ ผูกฝ้ายแต่ซื่อมันคาล่ำคาล่ำเด้เพิ่นว่า เห็นเพิ่นเน้น เว้าเล่นซื่อๆดอก คันบ่เว้าก็บ่ได้หัวเด้เนี่ย แล้วแต่ศรัทธา แล้วแต่ศรัทธา 199 สามตัวตรงพุ้นน่ะ หันไปทางพุ้นน่ะ เพิ่นถืกห้างวดแล้ว หามีบุญมีกุศลต่อกันเนาะ 713 719 เด้อแม่เด้อ หลักร้อยเป็นเลขเจ็ด ก็มีบุญต่อกัน บ่ปิดบ่บังดอก อย่าฟ้าวบอกเด้อ มาได้ สิได้มาอีกอยู่เด้ บ่เป็นหยัง คันหามีบุญก็ได้ คันหาบ่มีบุญก็บ่ถืก อย่าว่าลูกหลาน เพราะว่าเคยได้ก็บอกไปซะละ อ่ะ แจกธูป ดับธูป แจกธูปเลยอีพ่อ จุดแล้วแจกกันเลย ฆ้องอยู่ไส บ่ได้ยินเสียงฆ้องจักเทื่อ ตีโยมให้แหน่ฆ้อง อยู่หั่นละ ฆ้องอยู่หั่นละ เอาขึ้นเสียงกลางเด้อล่ะ อย่าเอาขึ้นเสียงสูงเด้อ ตีฆ้องอย่าจับฆ้องแหม จับสายฆ้องพุ้น ดับ ดับก่อน ดับ ดับ วี วี ดับ นั่นแหละ เอาละ บัดนี้ แจกกัน แจกธูป นั่งห่างๆกันหน่อยนะจ๊ะ ธูปไปจี้ บัดสิว่า โอ้ย พ่อใหญ่น้อยมาซูนข่อย บัดสิว่าเนี่ย ธูปจี้ บ่แม่นพ่อใหญ่น้อยไปซูนเด้ อ่ะ แจกธูป แจกธูป ผู้ละดอก ผู้ละดอก ผู้ละดอกเลย เร็วๆ โอ้ย ควันหงายง้องเลยเนี่ย มีผู้มีตะไลบ่ เครื่องเสียงใหญ่ของเฮาอย่าฟ้าวเทสเสียงเด้อ ขอสุดท้ายท้ายสุด เทสลงแล้วจั่งค่อยเทสเลย อ่ะ ตั้งนะโมสามจบขึ้นเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตาปิตุเร ปมาเทนะ ทวารัตเย นะกะตัง สัพพัง อปราธัง ขมัตถุโน ภันเต สาธุ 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 กรรมอันใดที่ข้าพเจ้าทั้งหลายได้กระทำต่อคุณพ่อน้อยรอยสัก ต่อหน้าก็ดี ลับหลังก็ดี ด้วยใจก็ดี ด้วยวาจาก็ดี เจตนาก็ดี ไม่เจตนาก็ดี ขอให้พ่อน้อยรอยสัก จงงดซึ่งโทษทั้งหลายด้วยเทอญ สาธุ ปักใส่ในพาข้าวดอกเดียว นอกนั้นรวบรวมกันไปปักไว้หน้าบ้าน นอกนั้นรวบรวมกัน รวบรวมไปปักไว้หน้าบ้านเด้อ เอาพนมมือขึ้นบัดนี้ จำต้องห่างล้างกันที ไม่วันนี้ก็วันหน้า ต้องจากกันนี้ พระคุณของพ่อน้อยรอยสักมากมาย ไม่มีสิ่งจะเปรียบปาน สันกล่าวหาน พระคุณล้อมเหนือคำอุปมา พระสุธาฟ้าบนไม่เท่าเทียม บ่ยังแล้วเด้อหลาน พ่อน้อยหนีจากแล้วเด้อ บัดนี้ลูกเต้าเอ้ย ยับเข้ามา พ่อได้บุญแล้ว พ่อสิไปจากเด้อ สัง พ่อสิสัง อย่าเคียดอย่าขม เบิ่งแม่เจ้าให้ดีเด้อลูกเต้าทุกคนเด้อ ยื้อปานใดก็บ่ยัง เฮ็ดจั่งใดก็บ่ได้ ตายแล้วก็มิ่งบ่ อย่าเพิ่งขึ้นมา เดี๋ยวเขาเจ้าย่างผูกแขนมาติดของ ลูกผู้ใหญ่ให้เบิ่งน้อง ให้ปองฮักแพงกันเด้อละละ อย่าตีอย่าฮ้ายกันเด้อ หลวงผู้หลวงก็คือ เฮียนอื่นเฮียนไกลเขาสิหัวขวัญว่าเฮ็ดเฮาบ่ถืกกันเด้ แบ่งปันนำน้อง ส่วนมาลูกผู้น้อย กะอย่าแอ่วผู้พี่หลาย เก้าสิตายเด้อน้อง มารับบุญกุศลเจ้าเด้อพ่อน้อยเด้อ มีพระเทศน์เสียงเต้นเล่ มีวงดนตรีมาร้องมาลำเสพงานความมาเด้อพ่อเด้อ บ่ต้องเกรงจังย้านเจ้าที่เจ้าเฮือนเจ้าซาน เก้าสิตาย อย่ากีดอย่าขวางเด้อ ตายอย่านายแหน่งให้แงงเด้อ เอาลก อย่ามีเธอ อย่ามีคอย ให้ฮักกันเนาะมันแก่น สายซ้ำนี้พันให้แน่นแฟ้น คือดำบ่ดังเดิม ลูกคำเอ๋ย คอยมัวเจ้าลืม คิดอ่านบัดยามตาย พ่อบ่ยืนย่างนำ พ่อบ่ยืนย่างนำ บุญบาลาบ่นำเนื้อส่วน เงินเอ้ยเงิน สั่งบ่ซื้อ ความตายได้แน่นอน มีกะท่อนั้นเนาะ จนกะท่อนั้นแล้ว แนวแน่ได้แก่ตาย สิเป็นนายหรือเป็นเจ้า เป็นพระสงฆ์ผู้ทรงค่า เป็นสาวไฮ่สาว นากสิกรรมนี้นอ ตามต่อยกามอมดอกมิงมอ เกิดฮอดเดิมและคิดฮอดเขาตั้งแต่กี้ เจ้าเคยอยู่นำกัน โพดน้อยรอยสัก เจ้าหนาวเฮือนอยู่ยังน้อม จักแม่รับมีสุขล้น เจ้าตายไปทั้งคน เปรียบดังโพธิ์ไชต้นหลัก ถืกลมตีไหลลง คนลมคนผู้อาศัยเครื่องสน เมียและลูกเจ้ากะหมองเศร้าเงาน้ำตา พ่อโอ้ย ตั้งแต่กี้เฮาเคยร่วมสกุลโกก พญากรรมกันย่อยกโคจากนี้ไปแล้วนะ ยินบอกน้องเสียงอาจตับมา เสียง เสียงคนอยู่วนวน ให้คืนมาบ้านก่อน หลอนว่าตายจากแล้ว ตนเจ้าไปอยู่ไส สาวเมือไป กำแขนเท้า ลูกชายสาว พ่อกับแม่ สาวทางใด อ้อยต่อย แม่นตำตองกะบ่มี จับหยังยาวยังบ่เห็นพอเฮาเลย คักละเด้อบาดนี้ น้ำตาหลั่งรินตก สามพอตกนรกผิดคืนวายบ่มี จักสัตว์ใดพบใดสิได้พ้อกันอีกเนาะพ่อเอ้ย น้ำตาไหลหอมแก้ม คือกันได้อีกบ่น้อ เนาะ ดู มีแต่ลูก มีแต่ห้อยตีนห้อยมือพ่อได้เบิ่ง ลูกคำเอ้ย แม่เฒ่าเอ้ย เจ้าสิฮู้บ่น้อ ว่าข้อยนั่งอยู่ข้างๆ ทางเจ้าก็บ่เห็น ญาติพี่น้องเอ้ย อย่าทุกข์อย่าจนนะแม่เด้อ ข้อยสิได้ห่างไกลเวรลาก่อนดอกคืนกลับ แม่เฒ่าเอ้ย ลูกคำเอ้ย ข้อยลานับไปก่อนเด้อเฮานี้ พ่อลาเด้อลา ไปก่อนเด้อ ขอให้สุขีมันสุขสำราญมันนี่เกณฑ์เขาพอไปจากแล้วสวรรค์แก้ว ว่าอยู่บนนั่นละนะ ว่าลาเด้ เทศนาวสาเน ท้ายที่สุดหยุดลงแห่งการแสดงพระสัทธรรมเทศนาในวันนี้ อาตมาภาพทั้งสามรูปขออ้างอิงเอาคุณพระศรีรัตนตรัย มีพุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ และบุญกุศลที่ญาติโยมผู้เป็นเจ้าภาพได้ร่วมกันทำในวันนี้ จงรวมกันเป็นตปะเป็นเดชะเป็นพลวปัจจัย อำนวยผลดลบันดาลส่งดวงวิญญาณของคุณพ่อน้อย ให้ท่านมีแต่ความสุข ถ้าดวงวิญญาณของท่านตกทุกข์ก็ขอให้พ้นจากทุกข์ ถ้ามีสุขแล้วก็ขอให้สุขยิ่งขึ้นไป และบุญกุศลนั้นจงย้อนกลับมาตอบสนองญาติโยมสาธุชนคนใจบุญทั้งหลาย ให้มีแต่ความสุขความเจริญ มีอายุวรรณะสุขะพละปฏิภาณธนสารสมบัติจงทุกประการ ดังได้แสดงพระสัทธรรมเทศนาฉลองศรัทธามาก็สมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้ สาธุ เอาบ่ได้เฮ็ดจังได๋อีพ่อ ไฟให้สักอนิจจาเอาติ โอ้ เอาเครื่องไทยทานเฮาอันนี้นี่ เครื่องใส่กันบ่ เครื่องกับโกกเสียงใส่หันจักหน่อย สิได้กล่าวคำถวายบ่อีพ่อนี่ โอ้ แต่ว่าอันสักอนิจจานี่เพิ่นก่อนนี่ นี่กองบุญ สิสักอนิจจาก่อนหรือสิให้ หรือสิถวายก่อนจั่งสัก ถวายก่อนหมู่เจ้าก็ต้องว่าก่อน จับไว้เสียกบ่เฟื่อมให้หมู่ข่อย คันเอาให้หมู่ข่อย หมู่ข่อยสักเอา คันสักแล้วคือบ่ได้ถวายนั่นนะ ความหมาย เพราะว่ามันประเพณีเป็นซั่น หมู่เจ้าต้องกล่าวคำก่อน นั่งจับอยู่หั่นล่ะพ่อ เจ้าภาพจับเครื่องไทยทาน ผู้ตังในจับอยู่ในเด้อ มา มา เฮามา หญิงชายก็ได้ เขามาจับเด้อ มา เข้ามา เข้ามา เออ บุญเฮาแล้ว เขามาจับเลย อยู่นอกอยู่ในจับเอา เออ เจ้าไปหั่นล่ะ โอ้ย ตายห่า มาเดี๋ยวกวนเอ้ย เอาพร้อมโลด ยาวโลดเด้อ บัดนี้เด้อ บ่ค่อยเร็วๆ ให้ได้ฟังนำแหน่ เออ เอาพ่อ ให้เพิ่นถวายทานแล้วก่อน สาธุ อย่าเฟิ่มพ่อ อย่าเฟิ่มถวายอันนี้ยาก่อน บ่แม่นติว่าบัง อีพ่อก็ลืมนำ ให้อันนี้จาจักบาทก่อน พิจารณาก่อน เฝ้านำหมอลำเนาะ อยากฟัง อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข สัพเพ สัตตา มะรันติ จะ มะริงสุ จะ มะริสสะเร ตะเทวะหัง มะริสสามิ นัตถิเม เอถะ สังสะโย เอาพอเทียบอันนี้ เอาก่อนได้ โอ้ย ถวาย เฝ้าหลาย ดีเจเอ้ย เฝ้านำอยู่ อีพ่อใหญ่ก็จนว่า ธรรมดา จวดจวด เอ้า ยาวโลดบัดนี้จักหน่อย ทางนั้นก็มีเวลาเนาะ คือกันเนาะ ธรรมดาแนวหมู่นี้ ยาวโลดอีพ่อเอ้ยบัดนี้ เอาโลด ตึกๆ โลด ให้พรแข่งหมอลำก็ได้ เอ้ย ตั้งนี่แหละพ่อ ตั้งนี่แหละ เออ สาธุ สาธุ เอาเตรียมน้ำเด้อ ยะถาเด้อบาดนี้ เดี๋ยวเด้อลูกหลาน สิให้หยาดน้ำก่อน ให้พรเพิ่นก็มันสิบ่ได้ยิน อดเอา 2 นาที เสร็จแล้วน้ำมา เดี๋ยวมาไป ยะถา วาริวหา ปูรา ปริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปกัปปติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สมิจฉตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ